내가 그 전에 찍어놨는데 만족스럽지 못해가지고 못 주고 있어. 찍어는 놨어. 촬영은 했는데 내가 만족스럽지 못해서 다시 또 찍어야 될 것 같아. 왜. 고마워, 근데 그렇게 얘기해줘서. 심란하다, 노래가. 가야지. 이제 가야지. 따국질러. 이제 가자. 어떻게 전할까 널 향한 내 진심 말로는 부족해 나 이렇게 노래해 겁이 많고 네, 가야죠, 이제. 이따 또 저녁에 방송하려면. 만나서 행복을 알게 됐어 아씨, 딸꾹질 미쳐버려. 우리 둘 처음 만난 그날 많이 어색하고 낯설기만 아씨, 했던 기가 날 그러다 우연히 계속되고 그렇게 사랑하게 되고 감사합니다. 그래서 행복하고 하루의 시작은 너와 눈을 마주보며 미소 짓는 일 어느새 닮아있는 너와 나 괜스레 눈물이 나 너라는 사람이 내게 선물해준 모든 순간순간이 벅차도록 너무 소중해서 사랑을 알게 아씨! 해줘서 정말 고마워 나를 웃게 하고 울리기도 하고 표현이 서툴던 내가 많이 변했어 누군가를 기다리는 일이 이렇게 설레는 일인지 이조차도 아니, 멈췄다가 또 시작했어. 하루의 시작은 너와 눈을 마주보며 미소 짓는 일 멈췄다가 또 시작했어. 너와 나 괜스레 눈물이 나 멈출 때까지 방송 못해? 지금 멈춘 거 같은데? 내게 선물해준 모든 멈춘 거 같은데? 순간이 안 나는데? 벅차